ฮัลโหลครับอาจารย์ เฮฮา มีหยังอยากเว้าน้อ เพิ่งสิไปทาง โอ้ย โทรหาอาจารย์สองรอบสามรอบ เป็นจังไดอาจารย์ ลาวเป็นจังไดมื้อนี้ เอฟซีก็บักอย่างหลาย คือมันสิบ่ไอ้นั่นไปละติ บ่สวยไปละติ มันสิอันนี้ละได้นี่ มันจักโมงนี่ ผมก็บ่าย 3 บ่สวยดอกอาจารย์ ทันอยู่ค่ะอาจารย์ ทันอยู่ ทันอยู่ โอ้ย บ่บอกแต่เช้า ซั่นสิให้เฮ็ด กะว่ามื้อนี้บอกอันนั้นอยู่ เอฟซีก็โทรมาหลาย มื้อเช้านี่ผม อาจารย์โทรมา ผมผัดติดธุระอาจารย์ โทรกลับไปอาจารย์เพิ่นบ่รับอีก ผมก็สิได้โทรติดต่อไปอีก ครับ มิดจริงๆ เอา บาดนี้บ่สวยดอกอาจารย์ เป็นจังได เป็นตาได้อยู่บ่ ก็ฉันเว้าเรื่องหวยลาวเนาะ ครับ มันก็เข้าแหละ โตเก่าๆ มันก็เข้าแล้วเข้าอีกอยู่นั่นแหละ แต่ว่าเลขโยนมันก็ได้ ไอ้ที่ว่า 2 กับ 8 จะได้ก็ต้องมีติดตัวหนึ่ง มันก็ยังติด 2 ให้อยู่ ยังบ่ได้ทิ้งทวนว่า บัดนี้ 8 นี่มันสิเอาไว้ถ้าเป็นหวยใหญ่คือบ่ ว่าจังซั่นนะ มันสิเป็นตัวเหนียวแน่นของหวยใหญ่ แต่มันก็ออกหวยสูตรตามที่ว่าเคยให้มาแล้ว 10 กว่าโตนะ มันออกแล้วออกอีก ออกบ่เซาเทื่อ ยังเข้าอยู่ 15 เด้คุณจ๋า ครับผม มันตอนแรกมันใช่ ไอ้ตอนแรกมันเข้าอันนั้นเนาะ ที่มันเข้าไอ้ที่ 60 ก็มี 50 60 70 วันนี้ชุดที่ออก 15 มันก็มี 15 แล้วก็ 16 แล้วก็ 17 มันก็ออก 15 ไปละเนาะ ครับ งวดนี่แหม มันก็ถือว่ามันเข้าบ่เซาจักเทื่อ คนเขาฮู้เขาได้ เขาก็เอาแต่ตัวเก่านั่นแหละ ครับ โตเก่า เว้าเรื่องหวยลาวเนาะ นี่เว้าที่มันได้ถืก ก็คือมันถืก คือเขามีเติบอยู่ว่า เขาก็โทรมา หมอโทรมาถามตั้งหลายเทื่อ ก็พยายามหลีกเลี่ยงอยู่ หลีกบ่บอก ก็เลยคล้ายๆ ว่าจังซั่น เอ้ย ว่าอาจารย์เฮฮาก็โทรมาอยู่ เอาจังได บอกว่าให้ผมหยุดวันจันทร์กับวันพุธ แต่ก็สิบ่ให้หยุด เอาซะ จังซี่ก็มันก็สิต่อหวยลาวนำเนาะ เอ้ย ต่อหวยไทยนำจังซี่ เอาจังซี่ แล้วก็เสริมหวยลาวให้แหน่ แล้วก็มีเชื่อหวยไทยแหน่จักหน่อย แม่นบ่ ให้มันประคับประคองกันไป มันสิเป็นตาเว้า ค่ะ เลขเก่ามันก็บ่ทันออกแล้ว ไอ้ที่ว่ามันออกไปแล้ว ก็ที่ว่า 15 นั่น ไอ้สิ่งที่มันเหลือก็ลองจดเบิ่งเด้อ เฮฮา บางทีมันเข้ามาอีกชุดหนึ่ง มันบ่ทันหมดนะ มันก็ยังมีสวยอยู่สี่ห้าตัวบ่ทันออก มันอาจสิซ้ำ ไอ้อาทิตย์นี้มันหมดละมั้ง เอา เฮฮา จดเบิ่งก่อนครับ ค่ะ ถามปัญหาลูกศิษย์ลูกหาเขาก็ถาม เขามาบ่อย โทรมาบ่อย บ่รับเอาสาย โอ้ เหลือต้นก็อยู่ เหลือต้นก็อยู่ เอา เฮฮา จดเบิ่งครับ จดเบิ่ง มาช้าดีกว่าไม่มาเนาะอาจารย์ เลขบ่ทันออกก็คือว่าเลขซองก็ 97 ไอ้ที่ว่าแบงค์ 20 นั่นแหละ 97 ลาวแม่นบ่นี่ค่ะอาจารย์ แม่นลาวบ่นี่ ครับ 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 ลองวาง 97 เบิ่งก่อน ไอ้ที่หวยลาวเบิ่งก่อน ให้เขาเสิร์ฟตัวเก่ามันบ่ทันออก เพื่อมันจะออกมันจังๆ งวดนี้ 97 ครับ 97 แล้วก็ 02 02 02 ก็มาที่ตัวดันๆ นั่นแหละ ดันแล้วดันอีกบ่ออก มันอาจสิออกงวดนี้ แล้วก็ 56 56 แล้วมันก็ดันแล้วดันอีก งวดนี้มันก็ออกไปจังอื่นแน่ แต่มันก็เหลืออยู่ตัว 56 แล้วก็ 27 27 แล้วก็ 07 เด้อ 07 แล้วก็ 74 74 คือเลขจำนวนนี่มันบ่ทันได้ออก มันชะลอออกอยู่ มันจะได้ออกคือพวก 15 เขาบ่ พวกไอ้ที่ ไอ้ 04 พวกไอ้ที่ 24 ของเขามันชุดเดียวกันเลย ที่มันออกแล้วออกอีก นี่แหละ มันเหลืออยู่ชุดนี้แหละ ยังบ่ทันนั้น มันจะเป็นหวยลาวนั่นแหละ ค่ะ จะเอาหวยใหม่ไปแน่ หวยใหม่ไปให้เขาแน่จักหน่อย ไอ้ที่ 83 กับ 82 นี่ หวยใหม่ 83 กับ 82 83 กับ 82 83 กับ 82 ใส่หวยลาวเข้าไป นี่มันเป็นตัวหวยใหญ่แหละ เฮาใส่หวยลาวไว้ เจอกันมันออกก่อน เพราะเลขมันดันเด้ ค่ะ หวยใหญ่มันสิดัน 83 นั่นแหละ แต่เอาลงหวยลาวเบิ่งไว้กันให้เขาแน่ก็ดีคือกัน ครับ เรื่องตัวนี้แหละ ไอ้เรื่องที่มันที่ท่านสิเล่นหวยลาวเนาะ ก็ต้องไอ้กะเกณฑ์ไว้หน่อยหนึ่ง เพราะว่างวดหนึ่งมัน 82 มันบ่ออกแล้ว มันมาออก 52 แต่คนเขาฮู้ 52 ก็รวยไป เขาใส่ 52 กับ 15 เขาได้ 12 กับ 15 เพราะว่าเขาเลขตาม อันนี้คือเลขตามแหละ มันบ่ทันออก บ่ทันหมด ก็เลยอยากว่ากัน อยาก ลูกศิษย์เขาอยากเล่นๆ ก็ลองเบิ่งพวกที่ว่าสวยๆ นี่ อันสวยสุดมันก็คือว่าศูนย์อันนั้นแหละเด้อ เอาเลขอันนี้บาดนี้ อันเน้นค่ะอาจารย์ ตัวเน้นนี่ ถ้ามันมีศูนย์มันก็ต้อง 07 แหละ 07 07 เนาะ ละตัวนี้ตัวเน้น กับไอ้ 27 นี่ มันสิเป็นตัวเด่น สองมันมา แต่มันมามื้อแลง 27 นี่ มันก็ต้องมีสามชุดนี่แหละ เอา 02 ให้เขาอีกใบหนึ่ง มัน 56 ก็สวยนะ เอาสี่ชุดไปนะ มันสวยพอกัน ผมว่ามันออกแล้วนี่ มันจะออก 56 กับ 02 บ่ค่ะอาจารย์ ตัวนึงคืออีหยังก่อนจ้า 56 กับ 02 เอาไปสี่ชุดไปเลย เพราะมันสวยๆ พอกัน ผมว่ามัน จ้า มันย่านมันออกอยู่นะ เพราะว่ามันคือจันตามภาษามันออก มันก็จะออกให้ ค่ะ อันลองอยากเรียนจักอยากแพงเนาะ จันอยากเล่นอยากหยังหวยลาว ก็มื้ออื่นนี่แหละ มันสิเป็นตัวเด็ดแหละ มื้ออื่นมื้อฮือ เพราะว่าผมต้องไปโยนเต๋าให้วันศุกร์นะ เพราะการันตีวันศุกร์ว่าจะให้เขาที่เด็ด ก็ต้องเป็นมื้ออื่นไปโยน แล้วก็แม่นบ่ล่ะ ก็มื้อฮือก็ให้ หรือว่าจะไหนก็ต้องจังซั่น ไอ้วันศุกร์นั่นต้องให้หวยลาวเขาอีกชุดหนึ่ง ค่ะ บัดนี้ก็ฟ้องหวยใหญ่แบบให้ที่เด็ดเลย ให้ไปแล้วมันอั้นละติ ไอ้ที่หวยใหญ่อนุญาตเรื่องหวยลาวจบไปแล้วเนาะ จ้า เอาเรื่องหวยใหญ่บัดนี้ หวยใหญ่ให้ไปแล้วนะ ไอ้ที่ 83 83 85 86 นี่มันไอ้ที่ว่าละให้ไปแล้วล่ะ คงสิฮู้ คิดว่า ครับ ฮู้ นี่ผมย่านมันคงสิสวยงามก็คือสิ 83 ละ มันสิซื้อได้บ่ เว้าไว้ก่อนละ เว้าไว้ก่อนหมู่ ย่านเขามาแย่ง หวยใหญ่คงสิชัวร์ละ เลข 8 นี่ หาตัวประกบไว้ เอาทวน บัดนี้ข้างล่าง ค่ะอาจารย์ มื้อนี้เลยฝากหวยใหญ่มาใส่หวยลาว 83 กับ 82 บ่อาจารย์ เออ นั่นน่ะ ให้เขาฟังตัวนี้ไปนำ เขาม่วนเขาตัว คนเขาฟังเขาก็อยากเห็น เขาอยากจับตรงที่ว่า ครับ ถามว่าเขาตัว อยากชัวร์ตัวเด่นตัวหนึ่งก็คือว่าเป็นตาจับคู่ ก็คือว่าเลข 8 ไว้แต่จับคู่ก็ตัวใดก็อาจจะเป็นได้เป็นตัวเงินกันนะ เผลอๆ ออก 88 เออ ธรรมดา เออ แล้วข้างล่างนี่ก็ 5 กับ 7 นี่ แล้วก็จะต้องติดตัวหนึ่ง อ่ะ อาจารย์ เออ 5 กับ 7 ข้างล่างด้วยคุณจ๋า ทวนค่ะอาจารย์ หัวใหญ่ด้วย หัวใหญ่ ไอ้ตัวนั้นคือเทียบเทียมบน เลข 8 นี่คงที่อยู่ทั้งเทิง บัดนี้หวยล่างไอ้ที่ว่า เอาจังซี่แล้วกัน 8 กับ 3 อยู่ทั้งเทิง เอาจังซี่เด้อ จังกันที่บอกเขาแล้วก็ เอา อันนี้คืออาจารย์ ข้างล่างจังซี่ อาจารย์ลาวย้ำหวยใหญ่ แต่ว่าอยู่ในหวยลาวมื้อนี้ก็มี 97 02 56 27 07 74 83 82 ฝากมาใส่หวยลาวนำมื้อนี้แม่นบ่อาจารย์ อันนี้ไปได้ทั้งลาวทั้งไทย ครับ เออ มันเว้าม่วน เว้าม่วน มื้อนี้เว้าม่วน เฮฮาเว้าม่วนแฮงมื้อนี้ เสียงดี เสียงดี เข้าท่า ครับ เข้าท่า พี่น้องบอกว่าจังซั่นเด้อ แล้วใหม่เขาแม่ว่าหวยใหญ่ อาจารย์เพิ่นยังให้เลข 8 กับเลข 3 ข้างบนว่าซั่น ทั้งเทิง เออ ครับ 8 กับ 3 อีกตัวหนึ่งย้ำไว้ก่อน เดี๋ยวไอ้เวลาวันไหนที่อยู่ วันที่ 15 หรือ 15 เนาะ สุดท้ายแล้วก็สิย้ำให้อีกเทื่อหนึ่ง ครับ มันสิเป็น ผม แต่วันศุกร์ต้องให้หวยลาวอีกเทื่อหนึ่ง บอกเขาด้วย หวยลาววันศุกร์จะเป็นที่เด็ดอีก เพราะวันนี้ก็ถือว่าโทรมา ลูกศิษย์โทรมา มาเจอหลายก็เลยออกไป ครับ เออ มันบ่ได้ โอเคครับอาจารย์ ถ่ายคลิปแล้วอาจารย์ เออ ถ่ายคลิปจังซี่กับลูกศิษย์ลูกหา ถ้ายังคิดถึงอาจารย์อยู่ คิดถึงเฮฮา ก็รอวันที่แสนดี รอวันนาทีที่ดีที่มันจะเกิดเนาะ เออ ที่เกิดจากเราก็ขอให้มีโชคมีลาภกันนั่นแหละ ไม่อยากให้เกิดอะไร แต่เกิดจากสิ่งที่ดีกัน หนึ่ง โชคลาภ สอง เนาะ เงินทองก็ต้องเกิดเนาะ เออ แล้วต่อไปก็คงจะถูกกันทั่วหน้าแหละเนาะ เอา โชคดี โชคดีกัน โชคดีกัน ครับ สวัสดีครับอาจารย์ ค่ะ สวัสดีค่ะ